ta tham ai cầu ai sập ngày nhung, à lo nhung cận mới chưa, à tham ai gì cái tệ mình cùng mình nhung cận, ta tham ai cái cầu ai hết mà, bằng gì bị cầu hết, thì mui cầu nông chế ban môn dây kia chul kia, tăng thì đào tiền mọc mai, mình đai chế ban chụp chung kia dây kia mương bốc kia chul mà đong tiền đi nhung, thì bị say không bị say đi chết, mình đai chế tham ai nằm mà bật tiền mà ban dây kia trời đâu khi mà đong, đại cầu nông nhung, à cầu trên dây kia nhôm chụp khnề mà nẹp pin nẹp tam cho cái tiêu như vậy thì bay cuồng rồi nó ngay nó bị thầm bồ men còn tai ca chụp khnề như vậy thì nó sai bỏ chết đây bỏ sát na đây bỏ bộ pin này đây bảy cái rúa mới này thì lúc hiệp thông đóng khmer đại sao thế thì ri ra mà nói ta tăng phải đau mai chụp khnề cái này bay buồn mặn toàn như nẹp bảy cái này vậy thì bay mặn toàn phục như thế này chụp khnề thì bán chân mà bán bay bạ thế này cứ mà ai tai bạn ai nó đại diệt hợp cọ bọc mày hay là mình cả ta ấy thằng là để thôi ở mai nó cro chỉnh dây này nhá cả ta thì mới cứ lừng ngông nhung vòng mà nô lừng ngông nơi từ chung này từ chung hiện nay từ dây kia mình thay nhung chạm mà nô để mình miên ca lên rồi ở trên dây này mai nó chung này mỏng nơi từ thiên chung này đôi chân này bởi vì bị ca cai phải trong chuẩn mệnh nó to thằng mà nẹt nó trên miên ca lên sâu của miên thằng mà nô lên sâu thế thì bạn chơi thì cao mà nô buộc hàng dây có mình chơi đây dây khóc có mặt đắng tay có mặt đắng so có mình đăng mai có mình đăng cái gì bạc cạch cứ để chơi có mình bàn mình làm mòn mình đăng cái đai mình đăng cái chẹ mình đăng lo mình đăng chia mình đăng thì chơi pi trần na mình đăng cái đường sọc này cho mình như tôi giang vo quanh tay quanh đây nên anh chơi có đập mà này lô tê sơn có đập mà nè bộ sai chỉ có đập mà nên anh chơi có làm mà này đăng cái gì mà bàn này à thà mà mình khơi thật mai cro cro tên cứ mai nó cro và bà thoa chơi mòn dây kia vô bán này nị gì khi vô cho tận đan địa bàn thì anh mình chọn ác câu ai thế anh lo ai chẳng á của bà ao vô là tận nắng hay của bà ao vô tận thệ trời kia của bà sang vô của bà sang vô cho tận đan của bà sang vô tận thệ à thà sát sanh dương như trời bà đại bát mai như trời anh vọt mai tây tìm ra anh chết bao giờ tận đan mai của bà sang rôm tận thệ còn bà ao sôi cho tận đan buộc mai với tìm mũi lửa ngổn à thà mà thay nhát thà tu tới đó kia có bạn vậy thì đường vùng đầu PTP vừa qua ai chơi trong chơi trọng năng à qua chuyển giấy hẹn pho lại chơi sừng cây à chơi đạp à chơi sơn đến thang à chơi trao to vừa qua nè vừa biên tập vật và thôi chúng đánh dùng mục trào mục hay là bật kịch rồi dây mán kịch rồi dây mán bật vật và thôi bật luôn nó chúng đánh trào mục tranh bình tập bình đầy à nó ngay đại thừa vô thì nó cả vô bây đâu hết vừa vẽ trào mục สลายมันจอมสลายสอบมันจอมสอบเจ้าคลามันจอมเจ้าคลาเป็นจิตมันจอมเป็นจิตช่วยมันจอมช่วยเบามันจอมเบาเมย์มันจอมเมย์เลยมันจอมเลยอาจารย์อ่านนั่งเงยมันปวดอยู่ที่นี่นะได้เฮาตัวสบายใจรับเปลี่ยนมันเต็มตัวปวดสลายปวดสันได้ปวดตึกมุกปวดไอ้นั่นคือเชี่ยวปากปะทอมเลยเธอขมายปากยุ่งมือเทียมยุ่งเลยมันอุ้มขมายไปด่ามตรองมือนี่ฉับลุกสบายใจเจ้าก็ตรองไปเวลาเมย์จ้าวจะลุยกับใบลุยแม่พอไปกับใบลุยเสียก็ลุยเลยเจ้าพระมาเนรบิคเมย์โยมใส่ในเตียงเลยสนับยาเจ้าบอกเจ้าใบนะเตือนลุยเองจังนะเราไปเมย์จ้าที่ดังที่วัดปะทอบเจ้าสบายกับบ้านแนวจะบานติดเหมาไม่อ่อนซะจงการที่ลุยโยใบนั่งเตะอังมาทบบนจะบัดไปเฉาะลุยเตะจะเตะอ้อยจะเตะจนการต้องเลือกอากระทงไตตาธรรมะก็ทบเจ้าโจมจะให้กดตามต่อปีกับตรงตัวนั่นก็รถตบบัตรต่อไปประกันเสียมือลุ้นไอ้ยังขึ้นมาไอ้สัยกดบัตรอากระติกไตอากระอากระติกเอ็นชายบางคนมากระทงไงมือกดดาวจะสายขึ้นนั่งสายมันไปสายเจ้ามันยาวเตะรุ่ยมันต้องเจ้ามันลุ้นไงมุดลุ้นนั่นไงบัตรบอกเจ้ากิตรองทำเบอร์กิตรลุ้นจ้ะใส่ถุงยาวได้จากบ้านทำไมอ่อนหรือเปล่าจะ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 สับปะรดพวกบ้านมือพวกสับปะรดในนาอารมณ์เขินนาจุลให้อารมณ์เขินพวกบ้านมือไปมือใส่โยนซับในยังอ่อนกว่าพวกบ้านมื
มนุษย์ใหม่ยังโยมอายุสบายสบายนั่งโยมฉับโยลคนนี้โยมดังสันดานนี่แต่คนนี้แม่เลิกเมืองเรียนรู้ได้ไปเชื่อว่าปะทอสมได้จริงนะน้องเต้เต้อาจารย์จะกล่าวว่าก็มีว่าปะทอบางคนแบบไม่ได้ยื่นกับบาสกอร์ก่อนนะสกอร์กับดวงพรามท่านไม่ก่อนยุ่งเลยไม่ใช่ช่างมือเรียนโยมมนุษย์จะรัดไม่มนุษย์สมได้ไม่ฉับโยลจ้ะยังมาจากกอดสกอร์นี่ยังใหญ่นึกว่าตาปนังไอ้ตาหนึ่งกว่าตาปนังแต่ก่อนใหญ่เต้ยังใหญ่กว่าเรียนใช้ไอ้ทำไมเมื่อไรนะเมื่อโยนเลยนะโอ้ยเสียเนี่ยไปเอาทองนั่งเมื่อพี่มันโยนได้ก่อนเนี่ยสลับปะว่าก่อนนั่งเมื่อมันโยนบางนั่งสนายฮาจิตสลายจิตตะคางนาก็มันโยนเมื่อมันโยนเมื่อวันมันเต็มมีกองมีวิธีแบบมืออาตรองแต่นั่งให้เตี๋ยวมูลละหัดได้ทุกอย่างกูบ้าหมายยังเจ๊งเจ๊งโยมโยมได้ควักมาดังเจ๊งยังมาทำมาตื่นได้ละกรรมวิธีได้ผมเจ้าการยิ่งนี่เหมือนได้ดาวเจ๊นะคืออาเมียนะกรรมวิธีอาสานใจที่ครึกซาที่นี่นึกน้องอภิรหันในจะท้อนองค์ปุรสนาของปริญญาน้องลงใจที่คอตัวบ่บ่ปุกันนะนั่งในตะเมียนกาประชุมที่นี่ในตะครึกซาที่นี่ในตะปอดอกบอลดอกที่นี่ในเจนใจเราที่นี่ที่เรื่อยเรื่อยปุกันนะน้องมันเลยจะให้เปี๊ยนเปี๊ยนนะบ่เปี๊ยนบ่พูดเปี๊ยนบ่พูดสะสมนะเปี๊ยนบ่พูดหรอคือมีกระเตะเตียงโดยดมทมอได้บอกแต่เลยมีกระเตะกระเตะเมื่อคราวมาเตะเลยปีทีปีบอกพูดทำให้จนย่อยอะไรบอกกำหนดต้องจีบกำหนดบอกพูดนะปุยซาโมยะกับหนักโมยะบ่ายจองเอารังมอมจะได้บังการเลยตำรวจบังการพักซาคนี้ที่เลยประซาเวียบานปุยกับหนักแบนนั่นคือนามดูซาเลยโยมบอกปีนี้ปีบอกพูดนะแต่ทำไมยังอ่อนอันนั้นบ่ายปีบอกพูดนะน้องอ่อนอันนั้นอ่อนมึงยังอันนั้นบ่ายยังบานทำมือคือมันโยเต้เจตนากูมือนี่มันโยแดนดังซอดังทำไมสิก็บันทึกเรื่องทอมตรำแต่เรื่องศาสนากูมือนี่มันโยนังนาเย็นในนานมันไม่ได้ในสายเยอะเวียฝ่าบาปท้อนใหญ่เหนียวโยแย่กายโยขณีบ้านแม่งก็เบาไปสมบกขึ้นโยเต้เวทีการสปอยจะสันนานการสปอยจะสันนานเวทีสปอยการถึงดัตตุสันนานยังเวทีต่างใหญ่ขณีนั้นการสกอร์กันเลยคณีสกอร์การยูรุคณีสกอร์จะต่างดานนี่กูก็ตามมาเยอะนึงหมายยังฟาบาปทอนนั่งยังฟาบาปทอนฟาบาปทอนอย่างนี้ได้กรอนั่งเต้ยเชี่ยได้กรอทรกเลยสอบยังกรอนั่งตาเบอร์เจสางนั่งบ้านมาดองยังรู้ครัวแบบไรเบอร์เธอนั่งบ้านมาดองรู้ครัวแบบไรตอนทำไมยังเธอบ้านใบเนี่ยดมดมฟาบาปทอนใบดมดมศาสนาใบดมดมโยบายแบบดมดมถ้ามีเนี่ยจอยใบดมดมก็มันใจการจุ่มคณีตัวการตาทำไมจุ่มคณีเจงใหญ่คณีไม่เคยกับบ้านเลยให้คืนนาเคยกับธรรมะเมื่อคืนนาได้กรอนั่งเต้เรื่องกรอตรอบเนี่ยนาเขากรอได้กรอนี่กรอมตอนกรอพดเพื่อนนั่งสังเกตมือตามวัดเราสาทางไปดาวโดนตายได้เธอนั่งหุ่นบ้านเธอประสาบานเธอนี่บานเธอโนบานประกาศเรื่องนี่เรื่องโนบานใจหอกใจหาโจรไปจากบ้านตอนนั้นไปวัดปทอนใจวัดปทอนใจจำลองกับเทอเตอร์คนนี้อาสกอร์จะสนาคณีจิปุทอมมุ้ยคือเทิงได้บ้างให้เมียนเกียร์มันจ่อยบ้างจิตพระบ้าได้กรอนั่งสิบ่าเทือสับไม้เทือนั่งนี่มันจะแต่งใหญ่ยงยุลพออย่างใหญ่ต้องใส่แต่ตรองตีใส่เมื่อมยุลปู่บ่นใหญ่ได้สลับปะใหญ่ได้สาวหมกนั่งก็เมื่อมยุลจ้องมีในขันบ่มนองไอ้กรอนั่งตีมวยกรอนะเทือกบ้านได้กรอมาโดยสนามเดิมนั่งเทือกบ้านเราไปกรอมาเจียนยมกรอนังเจประกาศไตกาทองดมใบรูนไอรูนเออแต่ไตกาเจประกาศเต็มทำไมยังรูนเออแต่เจียสมาจับโจรวมการยังเต็มเรื่องไอก็ได้ก็ได้ทำไมเธอรูนไอเนี่ยแต่เจเธอเอาเนี่ยทำไมโจรวมจะได้เลยมันได้เจประกาศไปสกัดกามนามุดใบรูนไอตัวกรุบกรองวีให้เธอเวียนรูนไอขึ้นได้รูปเพี้ยเจอนั่นคือทำไมนั่นสมัครรูนแต่เจียสมาจับให้รูปไอก็ได้เรื่องไอก็ได้ทำไมยังเจียนตราบใดที่เนี่ยเตะใบตาโต้นั่งเนื้อปีกเราอยู่ไอ้เนี่ยน้องบุกดังนะทำไมกับรอใช้บ้านประกาศกาเงี้ยมวยเธอได้ครูนั้นเนี่ยกิจการทบดงทำไมกิจการรบตีทำได้กิจการดำใบเชียดดำใบศาสนานะคือกับรอเพื่อได้ใดตรงไหนได้กรอนั่งมวยจีนกรอประกาศกรอนั่งใช้ประกาศแผ่นอากาศครูนั้นกรุบกรอครูนั้นกรอนั่งมองกรออากาศใช้กูแผ่นตีให้ดาวได้ครูนั้นกรอนั่งจำแต่กิจกูให้ไอ้ดาวหรือกรุบแต่ยางแต่กิจกูไอ้ดาวกูไอ้ลายลายกูไอ้แหละแหละกูไอ้ซอกูไอ้ขมายกูไอ้ซอยกูไอ้ยมกูไอ้เตยกูไอ้ใบ
มันได้บานเจ็บประกาศในกากรุ๊ปดูไหนได้ดูไหนยังมาสมาครับเจสนามวยเป็นโยปรับโยงเนี่ยเราเบลซาคู่กับบาลละมโนเรียนประกาศเป็นสกัดการดูไหนยิ่งกระทำชีวิตบนโยมเรียนสระตะเวนยิ่งเคยสำคัญยิ่งมาดาวทานน้องเธอกรมไซรูนเลยจะมวยบันนานไปแต่ได้แต่เรื่องบอกเกย์นั่นบันไดมีการยิ่งบอกรุ่นก้อนเลยนั่งรุ่นเตอร์นายแบบไงสอบไงนั่งคอมปรังหกใบเดย์นั่งบาดเพลย์นั่งใบจะได้ดึงกี่ตัวเราเมาเราที่ได้หมดเวียกันเนาะหมดเวียกันเลยก็ได้มีการยิ่งบอกก้อนเลยอะไรเป็นสกัดการชีวิตบอกก้อนเลยแต่พวกได้เธอไอ้ไม่เมาเนี่ยเธอไอ้เธอไอ้เมาเนี่ยเธอไอ้ชีวิตอันดับตื่นเตือนนายมันใช่เนี่ยนั่งเต็มบาบุกโกลเมียนมาตายผู้กันนะท้องรวมไปได้เกือบเซนนี่เราเป็นกรอมือเดียวมาในกรมหากรออะไรคือกรออาเจตและเจ้าตำรวจคนเก่งไปดูในยังมาสลบยิงสุดตะเปรี้ยนติดตะเปรี้ยนแล้วก็ไหนติดตะเปรี้ยนแล้วก็มารอจนเราเคยหนักใส่ก็ได้ก็เนื้อเลือดอันใส่ก็ได้เลยก็มารอตำเละเจ้ามาตำรวจไปเลยเกี้ยติดเจริญกันไหนติดเจริญกันเนาะติดกราบกันไหนติดกราบกันเนาะประตอประตุยเนี่ยรอบปัวรอบมือกล่าวกิจดับแต่หมอกมวยปีมันได้แต่เละอันดังชาวบ้านทั้งกิจดาวจริงตัวโรนแต่ว่าปะทอกราบลุนพี่กราบลุนลุนคลายคลายเอาแต่ว่าปลายน้องเงียนเกยจนตีมวยอันจนตีปีเนื้อปีกราบก็มารอใช่เมียนตำรอไปจากอันเจอเธออยู่ไหนก็มารอกรอแต่เละชาวมันตำรอนั่งไงนานมันตำรอมาเนี่ยยังมันจะสลบยืมมันอ้อเต้หมอกปีตัวโรนนั่งเมาตามมาตลอดมันเบื่อยมอ้อหันนั่งเพลียมันนั่งอ้อเพลียมองอ้อทางไหนนั่งมาจีบวัดมาได้มีสมัยเพลย์นะโจนสันได้เนาะผู้บอกไม่เห็นนะโจนไหมได้ทำไมยังได้เชิญคนนึงมีอัตลบอัตลบวัดล้างนึกมีนเกย์จะกราบนะนะแล้วไปยังครุกแต่ดีให้อันนั้นก็บอกบ้าได้ยังกรอน้องกาตุ่มเนี่ยตลบเปิมไอเลือกเกย์พี่แต่ไปเลือกเกย์เหมือนกัดเจ้าตุ่มเนี่ยน้องถึงก้มเองเรื่องยืนจุยเนี่ยโดยทางยกดูมาโตทั้งหลายคือชีเลื้อนนั่งหาแต่เนี่ยต้องหนุนกุ้งอันนี้คือเธอธรรมดาที่ว่าแต่อาตลอดพญาเวสนาเลยจะจับเขาเนี่ยจะจัดดาวตัวจะโกนใจยังคุณจะน้องสาวจีจะโกนใจไปยงก็เอาน้องส้มจะโกนใจโกนเปลี่ยนชุบโบได้โกนใจโกนเปลี่ยนดอนนาเนื้อตะโกนใจโกนเปลี่ยนบางทีเปรียดเลยไอ้ส้มสาวเวียยังไงปวดเมียนหายมันกรุบได้ยังมันปวดมันกรุบมันยงเดียวเปรียดไม่ไทยเตียงปลาได้ห้าเตียงรับเตียงจำแนกดำเตียงโกนตะทวนก็ให้แปลนมันกรุบเอ้ยมันจะเราไทยมันอยู่บนมันจะเปลี่ยนตัวกรุบเลยแบบตะซ้อมยังไม่ได้กรอติใบนั่งกรอตลอดกรอนั่งตุ่มเละเจ้านั่งตุ่มล็อกไอ้กินพระบ้านแม่นแทนให้สร้างสกุลปีเจตประการเตะโกรับมีตลอดปีเจตประไต่อยู่ไปช่างเมื่อตลอดตลอดแบบลายเมียนเกนอะไรนั่นบางเกนอะไรให้ไอ้ปีเจตไต่กรุบเรื่องอะไรทั้งหมดตัวต่อแต่ประดามที่จะรัดไทยไรบอกล้วนทำไมยังตื่นเล่นอ่ะบ้าประบาดน่ะเนี่ยกรอใบนั่นก็มันจังของโพธิสนามานั่นดูจังปอนเคลียร์มั้งว่าเมนเทนกรอไอ้ใบนั่นดอกสไลด์ใบเจนั่นไงน่ะบานเมียนไว้ยังหนังให้ใบนั่นที่พวกกรอหรือกรุบยางกรอตั้งที่เราซีกรอตั้งที่ตัวเตะกรอตั้งที่จำแนกดังกรอตั้งปีกระไดสกกรอตั้งปีซ้อนสกกรอตั้งปีไอ้นั่งเบากรอกรอปีอะไรนั่งเบาใบนั่งชุบกรออะไรกับเมียนเลยกรอนั่งแต่โดยธรรมะยังไปเชียร์บอลยังแตกได้ยังโตสมบูทนเถียนตัวมาดอเป็นแล้วก็เหมือนหวาดูได้ตรามาจีพูดสามมวยรุนได้ทลายโนเมียนตลอดเมียนไอ้ใจมันบวบสางใช่ไหมวันในสายยังกรอนั่งยังมาได้แต่คราคาดนะในธรรมะยืนแบบเนี่ยคลาคาได้คุณโยมโซลมันเนี่ยโซลวอลกับปลาแล้วคุณดังทำไมตอนเนี่ยคลาคาต้องบอกว่าให้คุณมันซ้อมหน้าแบบว่าหัวเตียงจังซ้อมนั่นว่าไปยืนกรอจังหมายยืนกรอผมนัดให้สอบผมนัดเตี้ยมันโจสับโจจับสับผมนัดเองอาตนาได้ชีพกับพวกนอนไปครวนสอบมันนั่งมองกับพวกได้นอนมาโปรดมวยรงเรื่องพลือสว่างหลังคือกายโยดังปีผมนัดให้ทำไมยังไม่ซ้อมนะซ้อมมันนั่งมองกูทนจริงจริงใช่ไหมดามเชิญนั่งดอกจริงไปโกลไอซ์ออฟโกลเราจับโกลเราสอบไปตรึ่งไรฟังลุ้นสอบการเปิดสอบการใจการเปิดสอบการเรียนสอบการจองแจ้งจองดำสอบการใช้ชีจ่าเนี่ยสอบการใช้เห็นใจไอตรึ่งเนี่ยสอบการใช้เราการเปิดสอบการศึกษาสอบการศึกษาคุณนิด
สอบทางใหญ่ตรองสอบจอมสัตว์สอบจอมกับลายพลายอยู่ไหนสอบเอ็มดังไงสอบโกสอบกับเอ็มสอบสอบกับลายพลายอยู่ไหนสอบสับเพลปวดสนามก็ไปดอกเรียนเพลย์ยังสอบตักลายพลายครูสอบตักลายเราตักลายงอบเนี่ยเนี่ยก็บ้าผู้ชายเองยังไปเตรียมเตรียมมีการเรียนสมจิตได้กลายกลายนานอนไปครูไอคือสว่างก็อัปปนองเราออกการใหญ่สดได้สอบการปราบปิคอปิเตอร์สอบเมียนมาเนี่ยน้องมาเจอปราบปิคอปิเตอร์แล้วไอ้เงือสอบหลายสอบพลายครูสอบเมื่อสอบเช้าลุยสอบหลักเกณฑ์ปราบเนี่ยไอ้เทียก็สอบในน้องวิ่งสอบเราหลังพลายครูนี่มันทับเพียบตรอบอกนายหยับเลยมาใช้ยมเลยเจ็บปนังยมเมียนไอผู้สอนตอนนี้ตอนเรียนยมสู้ใหญ่ใช่ไหม